이걸 나만 모르고 있었네. 홈플래닛 베이직 전자레인지 다이얼식 18L이 그렇게 좋다길래 바로 써봤음. 다이얼을 돌리기만 하면 간편하게 조작 가능하다니. 심플함의 끝판왕. 화이트 계열의 깔끔한 디자인으로 주방 어디에 두어도 잘 어울림. 작지만 강력한 820W 출력으로 해동부터 데우기까지 빠르게 처리 가능. 자취생이나 1, 2인 가구에 딱 맞는 사이즈로 공간 절약에도 최고. 가격 대비 성능까지 완벽해서 마음에 드니깐 별 5개.